އަހަރެންގެ ވިސްނުމާ ޚިޔާލުތައް ތަފާތު ގޮތަކަށް ބަދަލުވަމުން، ފުންކޮށް ވިސްނަމުން ދިޔުމަކީ ވޭތުވެދިޔަ 15 އަހަރު ތެރޭގާ އާއްމު ކަމަކަށްވެފާވޭ. މީގެ 3 މަހެއްހާ ދުވަސް ކުރިން އަހަރެންގެ އަންހެނުން ޤައުމަށް އެނބުރި ދިޔަފަހުން އަހަރެން އުޅެމުން މިދަނީ މި ކުޑަކުޑަ ކޮޓަރީގަ ހަމަ އެކަނި މާ އެކަނި. ޚިޔާލީ ދުނިޔޭގެ އެންމެ ބޮޑު ސުވާލަކީ، އަހަރެންގެ ކައިވެންޏަށް 15 އަހަރު ވީ ފަހުން ވެސް ދަރިޔަކު ލިބިދާނެ ބާއޭ؟ ޖަވާބަކަށް ވިސްނާލާއިރު، އެންމެ ޚާއްޞަ އެއްކަމަކީ އަހަރެންގެ އަންހެނުންނަށް 40 އަހަރު ފުރިފައިވާކަން. ބަލިވެ އިނުމުގެ އުއްމީދު ފަހަނަޅާދާ ޢުމުރަށް ގޮސްފާވާކަން. އަހަރެންގެ ކައިވެންޏަށް ފަހު އަހަރެންގެ އުޚްތާ، ދެ އަޚުން އަދި އެނޫން ވެސް އެކުވެރިން އަދި އެތައް ބަޔަކު ޒަވާޖީ ޙަޔާތް ފަށާ، އެކި މީހުންނަށް އެކި ވަރަށް އެކި ކަހަލަ ދަރީން ވަނީ ލިބިފަ. އެކަމަކު އަހަރެން، އަހަރެންގެ ކައިވެންޏަށް މި ފުރިހަމަވި 15 އަހަރުގެ ތެރޭގާ އޭ ބައްޕާއޭ ގޮވާލުމުގެ އަޑު އަހަރެންގެ ކަންފަތަށް އިވުމުން މިވަނީ މަޙްރޫމްވެފަ. އަހަރެންނަށްވުރެ ބޮޑަށް މިކަމާ ޝައުޤުވެރިކަމާއެކު ޚިޔާލުކޮށް ހަދަނީ އަހަރެންގެ އަންހެނުން. ކުޑަކުދިންގެ ކުޅުމާ، އެކުދިންގެ އުފަލާ މަޖާކުރުމާ ސަކަރާތްޖެހުން ވެފާވަނީ އަހަރެންގެ ހުވަފެންތަކުގެ އެދުން ސިފަކުރުވާ ކަމެއްކަމުގަ. ރައްޓެހިންނާ ފެނިދެނިވާ މީހުންގެ ސުވާލުތަކަކީ އަހަރެން ޤަތުލުކުރުވާ ފަދަ ސުވާލުތަކެއް. ކޮބާ ދަރިޔަކު ނުލިބޭތަ؟ ކިތައް ކުދިން ތިބޭތަ؟ މިކަހަލަ ސުވާލުތަކަކުން. އެއަށްވުރެ ބޮޑު މާޔޫސްކަމެއް ގެނުވީ ހޮސްޕިޓަލުން ދިން ޚަބަރެއް. އެއީ އަހަރެންގެ އަންހެނުން ބަލިވެ އިން ވާހަކަ. ދުވަސްކޮޅަކު ތަޙްލީލްތަކަކަށްފަހު އެއީ ދޮގު ޚަބަރެއްކަން އެނގުމުން އަހަރެންގެ ހިތް ފުނޑުފުނޑުވި ކަހަލަ. ބޭރުފުށަށް އެކުވެރިންނާ އާއިލާއަށް އަހަރެން ދައްކަމުންދަނީ ހިތްވަރުގަދަކަމާ ކެރޭކަން، އަދި ﷲގެ ޤަޟާ ޤަދަރަށް ރުހިގެން ހުރި މީހެއްކަން. އެކަމަކު އަހަރެންގެ ހިތުތެރޭގާ ވަނީ ހިތްދަތިކަމާ ހިތާމަ، ފިނޑިކަމާ ނުހިފެހެއްޓޭކަން. އަހަރެންގެ ނަފްސު ބުނަމުންދާ ކަހަލަ، އޭ މަޙްމޫދް، ކިތަންމެ ދުވަހެއްވިޔަސް، މަރުވިޔަސް ދަރިފުޅަކު ނުލިބޭނެ. ކުދިންނަށް އުނގަންނާދީ، ކުދިންނަށް އޯގާތެރިކޮށް ހިތުމުގާ މުޅި އުމުރު ހޭދަކުރިޔަސް، ބައްޕާއޭ ގޮވާލާނެ އަޑެއް ނީވޭނެ. މިގޮތުގާ ދުވަސްތައް ވޭތިވަމުން ދާއިރު، އަހަރެންގެ އިޙްސާސްތަކަށް ހޫނުކަމެއް ގެނުވަނީ އަންހެނުންގެ ފޯނު ކޯލްތައް. އެއްވެސް މިންވަރަކަށް ދަރިންގެ މައުޟޫގާ ވާހަކަ ނުދެއްކުމަށް އިއްތިފާގުވެފާވީ ނަމަވެސް، ކޮންމެވެސް ވާހަކަޔަކުން މައުޟޫއަށް ޖެހިލެވޭ. އެވެނި ގައުމަކުން އެވެނި ޑޮކްޓަރަކު އަތުވެއްޖެ، އޭނާއަކީ ކުދިން ނުލިބޭ މީހުންނަށް ޚާއްޞަ ޑޮކްޓަރެކޭ، ނުވަތަ އެވެނި ހޮސްޕިޓަލަކުން މިވެނި ފަރުވާއެއް އެބަދޭ ބުނުން ފަދަ، އަދި އެވެނި މީހަކަށް މިވެނި ޢުމުރެއް ހޭދަވި ފަހުން ދަރިޔަކު ލިބިއްޖެ، މިފަދަ ވާހަކަތަކަކުން މައުޟޫ ހުޅުވިގެންދޭ. ފޯނު ކޯލް ނިމިގެންދަނީ ގިސްލުންތަކަކާ އެކުގަ، އަޑުކެނޑުންތަކަކާ އެކުގަ. އެ އެދުންތަކަކީ ފިޠުރީ އެދުންތަކެއް. ދަރިންނާ އާއިލާ ދެކެ ލޯބިވުމަކީ ފިޠުރީ ގޮތުން އިންސާނާ ގައިގާ ހުންނަ ބާރެއް. ކައިވެނި ކުރީއްސުރެ އަހަރެން، އަހަރެންގެ ލޯބިވާ އަންހެނުންނަށް އުއްމު އަޙްމަދޭ ގޮވާ ނަންދެމުން ދިޔަ އިރުގާ، އެ އަޙްމަދަކީ ނާންނާނެ ކުއްޖެއްކަން އަހަރެންގެ ހިތަށް އަރާފައެއްނުވޭ. އެއްވެސް ޑޮކްޓަރެއް، އެއްވެސް ބޭސްވެރިއެއް، އެއްވެސް ފަންޑިތަވެރިއެއް، އެއްވެސް ވަސީލަތެއް އަހަރެމެންނަށް ކުޅަދާނަވެގެން ވީނަމަ ދޫކޮށްނުލަން. އަހަރެން ޢުމްރާއަށާ ޙައްޖަށް ދިޔައިން. އެތާނގާ ﷲގެ ގެފުޅުގެ އަރިހުގާ، ޢަރަފާތުގާ، މިނާގާ، މުޒްދަލިފާގާ، މި ހުރިހާ ތަނެއްގާ ރުއިން، އާދޭސް ދެންނެވިން، ދުޢާ ކުރިން. މީސްތަކުން ތަފާތު ބޭނުންތަކާ ޙާޖަތްތަކަށް އެދި ދުޢާ ކުރަމުން ދިޔައިރު، އަހަރެންގެ ހަމައެކަނި ދުޢާއަކީ، ހަމައެކަނި އާދޭހަކީ، ދަރިޔަކު މިންވަރު ކޮށްދެއްވުން. މީސްތަކުންގެ ދުޢާއާ އާދޭސްތައް އަޑުގެ ނެތްތަނަށް އިވޭނަމަ، ހުރިހާ ޢުމްރާވެރިންނާ ޙައްޖުވެރިން އަހަރެންގެ ދުޢާއަށްޓަކާ ކަރުނަ އޮއްސީސް. ހިތްތަކުގެ އާދޭހަކީ ފާޅުވާ ސިއްރެއްނަމަ، ރުކޫޢު ސުޖޫދުގާ ތިބި އެންމެން އަހަރެންގެ ދުޢާގާ ބައިވެރިވެ، އެކަމަށް އެދި ﷲއަށް ދެންނެވީސް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަދިވެސް އަހަރެން މިއޮތީ މި ކުޑަކުޑަ ކޮޓަރީގެ އެނދުމަތީގާ އޮށޯވެ. މި ހުރިހާ ޚިޔާލެއް އާވުމަށްފަހު އަހަރެންނަށް ކުއްލިއަކަށް ތެދުވެވިއްޖެ. އަވަހަށް ފާޚާނާއަށް ވަދެ ވުޟޫ ކުރެވިއްޖެ. ﷲއަށް ނަމާދެއް އަދާކުރުމުގެ ޢަޒުމުގާ ﷲ އަކްބަރު ކިޔާ ޙަރަމް ބަނދެފިން. އާދޭސްތައް ކުރިމަތިކޮށްފިން. ޚުޝޫޢާ ޚުޟޫޢުގެ ދެ ރަކުޢަތް ނިންމާފިން. ދިގުވެގެންވާ ރުކޫޢު ސުޖޫދުގަ، އާދޭހުގެ ދުޢާތަކަކާ އެކުގަ، އޭ އިލާހް، އެންމެހާ މަގުތަކެއް ވަނީ ބަންދުވެފަ. ހަމައެކަނި އިބައިލާހުގެ ޙަޟްރަތުން މެނުވީ ހުޅުވާ ދެއްވުމެއް ނުވޭ. އޭ އިލާހް، އަޅުގެ އަތުގާ ހިއްޕަވާ ދެއްވާ، އަޅުގެ އާދޭސް އައްސަވާވޮޑިގެންނަވާ އިލާހް. އަހަރެންގެ ހިތުގެ އާދޭސްތައް ހިފެހެއްޓުމެއްނެތި ﷲ ގެ ޙަޟްރަތަށް ހުށައަޅާލިން. ދުވަހަކުވެސް ދުޢާއެއް ނުކުރާ މީހަކު އޭނާގެ މުޅި ޙަޔާތުގެ އެދުންތަކާގެން ދުޢާ ކުރި ފަދައިން، އަހަރެންގެ އާދޭސްތަކާއެކު ގިސްލަމުން ގޮސް ވަރުބަލިވެގެން އަހަރެންނަށް ނިދުނީ މުޞައްލާގެ މަތީގާ އޮވެ. އެގޮތަށް އޮވެ އަހަރެންނަށް ހޭލެވުނީ ދޮރުގެ ރަނގަބީލުގެ އަޑަށް. ލޯ ހުޅުވާލިއިރު ހެނދުނު ވެއްޖެ. އިރު އަރާގެން ހިނގައްޖެ. ކޮންމެވެސް ރައްޓެއްސަކު އަހަރެން ހޭނުލާގެން ގޮވަނީ ކަންނޭނގެ. އަހަރެން ދޮރު ހުޅުވާލާފިން. އާ، މީ ކޮންކަމެއް؟ އަހަރެން ހައިރާންވެއްޖެ. އުއްމު އަޙްމަދު! އުއްމު އަޙްމަދު! ކިހިނެއް؟ އަހަރެންގެ އަންހެނުން އުއްމު އަޙްމަދު. އޭނާގެ އުރުގާ ހިނިތުން ވެލާފާ އޮތް ލޯބި ލޯބި ކުއްޖަކު އޮތް. އަހަރެންގެ ބަސް ހުއްޓިއްޖެ. ޤަބޫލުކުރަން އުނދަގޫވެއްޖެ. މީ ކޮން ކަމެއް އުއްމު އަޙްމަދު؟ ކިހިނެއް މިހާ ދުރަށް އެކަނި ތިޔައީ؟ މީ ކޮން ކުއްޖެއް؟ އޭނާ ޖަވާބު ދެމުން ބުނި. އޭ މަޙްމޫދު، މީ އަޙްމަދު. ތީ މިހާރު ބައްޕައެއް. މިކުއްޖާ އުރާލާ އަދި ބޮސްދީ. އަހަރެންގެ ދެއަތް ހަމަ އުރާލުމަށް ދިއްކޮށްލިތަނާ ފޯނުގެ ރިންގުގެ އަޑުން ގުގުމާލާފި. ހަމަ އެ އަޑާއެކު އުއްމު އަޙްމަދާ އެކުއްޖާ ގެއްލިއްޖެ. އާ، އެއީ ހުވަފެނެއް. އަހަރެން މިއޮތީ އަދިވެސް އަހަރެންގެ މުޞައްލާގެ މަތީގަ ނިދިފަ. އެކަމަކު އެއީ ހާދަ ހިތް އެދޭ ފޮނި ފޮނި ހުވަފެނެކޭ. ފޯނާ ހަމައިން އަހަރެން ވަރަށް ބާރަށް ހިނގައްޖެ. އެކަމަކު އެ ފޯނު ކެނޑިއްޖެ. އެވާނީ ސުކޫލުން އަހަރެން ލަސްވެގެން ގުޅަނީ ކަމަށް. އަނެއްކާވެސް ރިންގުވާން ފަށާފި. އަހަރެން ނަންބަރަށް ބަލާލިން. އެއީ އުއްމު އަޙްމަދު، އަހަރެންގެ އަންހެނުން. މުހިއްމު ކަމަކާ ނޫނީ މިގަޑީގަ ނުގުޅާނެ. އައްސަލާމު ޢަލައިކުމް އުއްމު އަޙްމަދު. އޭނާ ޖަވާބު ދެމުން ބުނެލި، ވަޢަލައިކުމުއްސަލާމް. އޭނާގެ އަޑުގާވަނީ އުފާވެރިކަމާ ފޯރި، ހިތްހަމަޖެހުމާ. ހާދަ އުފާވެފަ ހުރިހެން ހީވޭ. އަނެއްކާ ވީ ކީއް؟ އަހަރެން އަހާލިން. އާ، އަހަރެން މަޙްމޫދުގެ ދަރިފުޅަކަށް ބަލިވެއިން ވާހަކަ ބުނެފިއްޔާ ކޯޗެއް ދޭނީ؟ އޭނާ ސުވާލުކޮށްލި. އޭ؟ ބަލިވެއިނިއްޔޭ؟ ނުވާނެ. ތިހެން ދެން ސަމާސާ ނުކޮށްބަލަ. އަހަރެން އިންކާރު ކުރަމުން ބުނެލިން. ނޫން. އަހަރެން މިއޮތީ ހޮސްޕިޓަލުގަ. މިހާރު ބަނޑަށް 3 މަސް ކަމަށް ޑޮކްޓަރު ބުނި. ރޭގަ އުފަލުން އަހަރެންނަށް ނުވެސް ނިދުނު. އެކަމަކު މާ ބުރަކޮށް އުޅޭނެތީ ގުޅާ ނުލެވުނީ. މިފަހަރު އިރާދަ ކުރެއްވިއްޔާ އަހަރެމެންނަށް ދަރިޔަކު ލިބޭނެ. މާ ގިނަ ވާހަކަތަކެއް ނުދެއްކުނު. އުފަލުން ފޮޅިއްޖެ، ރޮވިއްޖެ. އެއާއެކު އަހަރެންނަށް ފޯނު ބޭއްވިއްޖެ. ފާޚާނާއަށް ގޮސް ވުޟޫކޮށްލާގެން ފަތިސް ނަމާދު ކުރަން އަހަރެން އަވަސްވެގަތިން. މިހާރު މިއޮތީ ސުކޫލަށްވެސް ލަސްވެފަ. އަހަރެންނަށް ސުކޫލަށް ދެވުނީ ލަހުން. ހަމަ އެދުވަހު އަހަރެން މަދަރުސާގެ މުދީރުގެ އަރިހަށް ގެންދިޔަ. އަހަރެން ހީކުރީ އަހަރެން ލަސްވެގެން އެކަމާ ކަމަށް. އަހަރެން އޭނާގެ ކައިރިއަށް ގެންދެވުމަށްފަހު، މުދީރަކީ މާތް އިންސާނެއް، ހެޔޮލަފާ ރަނގަޅު އަޚްލާގެއްގެ ވެރިއެއް. އޭނާ އަހަރެން ގެންގޮސް ހާލު އަހާލާ، އާއިލާގެ ވާހަކައިން ވާހަކަ އަހާލި. އަހަރެން ރޭގާ ހިނގާދިޔަ ކަންތައްތަކުގެ ވާހަކައިން ކިޔާދިނި. އޭނާ އަހަރެންނަށް މުޚާޠަބުކޮށް ބުނި، އޭ އުސްތާޛް މަޙްމޫދު، އިންޝާ ﷲ އުސްތާޛް ވެލައްވާނެ ބައްޕަޔަކަށް ކޮންމެވެސް ދުވަހަކުން. އަޅުގަނޑު ހިތުގެ ބުނުން ދޮގެއް ނުވާނެ. އަޅުގަނޑު ބުނެލިން، އުސްތާޛް އަބަދުވެސް ތިކަހަލަ ވާހަކަ ވިދާޅުވާނެ. އޭނާ ބުނެލި، އަހަރެންގެ ރައްޓެއްސަކު ކައިވެނި ކުރިތާ 7 އަހަރު ފަހުން ދަރިޔަކު ލިބުނު. އަދި އޭގެ އިތުރުން މިތާގަ މަސައްކަތް ކުރަން އުޅުނު ޖޯޑަންގެ ޑްރައިވަރެއްގެ ވާހަކަ އަޑުއެހިންތަ؟ ފަހަރެއްގަ މަޙްމޫދު ހަނދާން ނެތިދާނެ. އޭނާ ފަހުން ޤައުމަށް އެނބުރި ދިޔައީ. އެއަށްފަހު އޭނާ އިހަކަށްދުވަހަކު އަހަރެން ކައިރިއަށް އައި. އޭނާ ހުރީ އުފަލުން ފޮޅިފަ. އޭނާ އަތުކުރި ބައެއް ހަދިޔާވެސް. އޭނާގެ އަންހެނުން ވިހެއީ ކަމަށް އޭނަ ބުނި. އޭނާއަށް ފުރަތަމަ ދަރިފުޅު ލިބުނީ ކަމުގައި އޭނަ ބުނި. އެއީ ކައިވެންޏަށް 16 އަހަރު ފުރުނު ފަހުން. އުސްތާޛް މަޙްމޫދާ އަނބިކަނބަލުންނަށްވުރެ އޭނާގެ ޢުމުރާ އަދި އޭނާގެ އަންހެނުންގެ ޢުމުރުވެސް މާ ދޮށީވާނެ. އަހަރެން ހައިރާންކަމާއެކު ތަކުރާރު ކުރަމުން އެ ވާހަކަތައް މުދީރުގެ ދުލުން ތަކުރާރުކޮށް އަޑުއަހާލިން. ﷲގެ ރަޙްމަތުން މި ހުރިހާ ވާހަކައެއް އަހަރެންގެ ހިތަށް ތަސައްލީ ލިއްބައިދީ، ﷲ އާ މެދު އޮންނަ އިތުބާރާ ޔަޤީންކަން އިތުރުކުރުވި. އެއާއެކު އަހަރެންގެ ހިތުގެ ތެރޭގަ ހިނގަން ފެށި އާދަޔާ ޚިލާފު އިޙްސާސްތަކަކަށްފަހު ކެތްނުކުރެގެން އުފަލުން ރޮވިއްޖެ. އަދި އެކަން ސިއްރު ކުރުމަށް އަހަރެންގެ އަތުގެ އިޝާރާތުން ދަނީއޭ ބުނެލަމުން ނިކުމެއްޖައިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އޭގެ ހައެއްކަ މަސް ފަހުން ހޫނު މޫސުމުގެ ޗުއްޓީ ދާދި ކައިރިވެފާވަނިކޮށް، އެއްދުވަހަކު ހެނދުނު ކުލާހުގަ ދަރިވަރުންގެ ކުރިމަތީގަ ކިޔަވައިދެމުންދަނިކޮށް، އަހަރެންގެ ޖީބުގަ އޮތް ފޯނު ރިންގުވާން ފަށައިފި. އަހަރެންނަކީ އާއްމުކޮށް ކުލާހުގަ ފޯނަށް ޖަވާބުދޭ މީހެއް ނޫން. އެކަމަކު މެދުނުކެނޑި ގުޅާވަރުން ބަލާލިން. އެއީ އަހަރެންގެ އަންހެނުން އުއްމު އަޙްމަދުގެ ނަންބަރު. އަނެއްކާ ކީއްވީބާ؟ އަހަރެންގެ އިޙްސާސްތައް ފިލާ ހިނގައްޖެ. ދަރިވަރުންގެ ކުރިމަތީގަ ބޭއިޚްތިޔާރުގަ ފޯނު ނެގިއްޖެ. އައްސަލާމު ޢަލައިކުމް. އަހަރެންގެ އަންހެނުން ވާހަކަ ދައްކަން ފެށި. ވަޢަލައިކުމުއްސަލާމް މަޙްމޫދު. މަޙްމޫދު، އަޙްމަދު އަތުވެއްޖެ. ކީކޭ؟ އަހަރެން އަހާލިން. ކީކޭ؟ މާ ސާފެއް ނުވޭ. މަޙްމޫދުގެ ދަރިފުޅު އަޙްމަދު އަތުވެއްޖެ. އަހަރެންގެ އުރުގާ މިއޮތީ ދަރިފުޅު އަޙްމަދު. ޤަބޫލުކުރޭ، ތެދުކުރޭ، އަހަރެންނަށް އުފަލުން ރޮވިއްޖެ. އަހަރެންނަށް ދަރިފުޅެއް؟ އަހަރެންގެ ދަރިފުޅު އަޙްމަދު؟ އަހަރެންނަށް ދަރިފުޅަކު ލިބުނީ؟ އާ، މިހާރު ތީ ބައްޕައެއް، އޭނާ ބުނެލި. އަހަރެން؟ މިހާ ދުވަސް ފަހުން؟ 15 އަހަރު ދުވަސް ފަހުން؟ އަހަރެން މިހުރީ ކުލާހެއްގަ ދަރިވަރުން ކުރިމަތީގައިކަން ވެސް ހަނދާނެއް ނެތް. އަވަސް އަވަހަށް ﷲ އަށް ޝުކުރުގެ ސަޖިދައެއް ކުރިން. އޭ އިލާހީ، އެތައް ޒަމާނެއްގެ ދިގު އިންތިޒާރަކަށް ފަހު އަހަރެންނަށް ދަރިޔަކު ރިޒްޤު ކުރެއްވި އިލާހު. އަހަރެންގެ ސަޖިދާގަ އެތައް ކަމެއް ހަނދާން ކުރިން. އެތައް އާދޭހެއްގެ މަތިން ހަނދާން ކުރިން. އެ ހުރިހާ ކަމަކަށް ޝުކުރުވެރިވަމުން ދިޔައިން. އަހަރެންގެ ލޮލުން ފޭބި ކަރުނަތައް ބިމަށް އޮހިއްޖައުމެއް ދާންދެން އަހަރެން ރުއިން. އަހަރެންގެ ބޯ އުފުލާލިއިރު ހުރިހާ ދަރިވަރުން ތިބީ ހައިރާންކަމާއެކު ބަލަން. އުސްތާޛު ކީރިތި ކުރައްވަނީތޯ؟ ކުއްޖަކު އަހާލި. އަހަރެން ލޯ ފޮހެލަމުން ކަން ހިނގާދިޔަ ގޮތް ކިޔާދިނިން. އެކުދިން ކިބައިން ނިހާޔަތަށް މާފަށް އެދުނިން. އަވަސް އަވަހަށް އަހަރެން ސްކޫލުގެ އިދާރާއަށް އެކަން އަންގާ ޤައުމަށް ދިޔުމަށް އެދުނިން. އަހަރެންނަށް އެންމެ ފުރަތަމަ އަހަރެންގެ ލޯބި ލޯބި ދަރިފުޅު 15 އަހަރުގެ ދިގު އިންތިޒާރަކަށް ފަހު ފެނުނީ އޭނާ ދުނިޔެއަށް އައިތާ ތިން ދުވަސް ފަހުން. ފުރަތަމަވެސް އަޙްމަދު އަހަރެންގެ އުރުގެ ތެރެއަށް ލުމާއެކު އަހަރެންނަށް އަހާލެވުނީ އެންމެ ސުވާލެއް. ދަރިފުޅާ، ހާދަ ދިގު އިންތިޒާރަކަށް ފަހުގައޭ ތި އައީ. ދަރިފުޅުގެ އިންތިޒާރުގަ މަންމަޔާ ބައްޕަ 15 އަހަރު ހޭދަކޮށްފިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެންގެ މި ޙަޤީޤީ ޙާދިސާއާ މިފަދަ އެހެން ވާހަކަތައް ދަރިން ލިބުމުގެ އެދުމުގަ ތިބި މައިންބަފައިންނަށް އުއްމީދުތައް އާކޮށްދީ، ﷲ އާ މެދުގަ އޮތް ޔަޤީންކަން އިތުރުކޮށްދިނުމަކީ އަހަރެންގެ މަޤްޞަދު. އަހަރެން މި ވާހަކަތައް މި ޛިކުރުކުރީ ﷲ ގެ ރަޙްމަތްވަންތަކަމާ ދީލަތި ދެއްވުން ހަނދާންކޮށްދީ، އެ މާޔޫސް ހިތްތަކަށް ކަށަވަރުކަމާ އުއްމީދު އާރޯކަމާ ރޯޝަން ގެނެސްދިނުމަށްޓަކާ. ތިޔަބައިމީހުން ﷲ ގެ ރަޙްމަތާމެދު އުއްމީދު ކަނޑާނުލާށެ.